আর শুকরিয়া আদায় করতাম আইছি জনাব রেজা মিয়া সাবর, তাইন স্বপ্নে দেখছইন। আমরার স্বপ্ন আর নবীর স্বপ্ন বেশ কম। নবীয়ে যেলা স্বপ্ন দেখবা, বাস্তবে অলা আমল করা লাগবো। হ্যাঁ, আমরা যেলা দেখি, হুবহু ইলা করা লাগতো নায়। ইনো স্বপ্ন সংক্রান্ত মাতিলে আরো লম্বা সময়র দরকার, এর লাগি আর ইয়ার মাতাত যাইয়ার না। কেউ কুনু স্বপ্ন দেখইন যুদিন, ভয় পাইলাইন, ডরাই যাইন, তে খরট বদলাইলাইন যান, আর তিনবার সেপ ফালাইতা না, থু থু তিনবার করবা, করিয়ার খরট বদলাইলিবা, আর কইবা, "আউযু বিল্লাহি মিনাশ", হকলে কউক্কা। অউ তিনবার পড়িলাইন যান। বস, ই স্বপ্নয় আর আপনার ক্ষতি করতো নায়। কথা বুঝছইন নি? আর স্বপ্ন দেখার বাদে, ভালা অউক, বাদ অউক, উপযুক্ত মানুষ যত সময় আপনার ফেইথফুল মানুষ পাইছইন না, ই স্বপ্ন কেউরে কইন না যান। যত সময় আপনে না কইছইন, ই স্বপ্ন বাদ অউক, ভালা অউক, ই ফল ইগু ফলতো নায়, আটকিয়া থাকবো। মাত বুঝছইন নি? যেমন আমি আপনারে কইলাই, আবু বকর মুসলমান অইছইন না, তাইন সিরিয়াত থাকইন, শাম দেশো ব্যবসা কররা, বিশাল ধনী আছলা আবু বকর রাদিয়াল্লাহ, বুঝছইন নি? হ্যাঁ, শাম দেশো তাইন ব্যবসা কররা, আর একদিন রাইত ঘুমাইছইন, তে স্বপ্নে দেখইন আসমানর চান সুরুজ তান কুছু আইছে, আর তাইন রুমাল এখান দি গুরিয়া থইছইন। ইগু সাধারণ স্বপ্ন নি? কিতা দেখছইন? স্বপ্ন দেখিয়া, ই সময় তাইন মুসলমান অইছইন না, স্বপ্ন দেখিয়া বড় চিন্তার মাঝে পড়ি গেলা, বুলে, "কিতা দেখলাম?" এখন স্বপ্ন যেন কইতা, ইলা কুনু মানুষ তো তুকাইয়া পাইরা না। তুকাইতে তুকাইতে এসে পাইলা এক দরবেশর লাগাল। পাইয়া কইলা, "দরবেশ সাব, আমার একটা স্বপ্ন কইতাম।" বুলে, "কও চাই, কিতা স্বপ্ন দেখছো?" কইলা। স্বপ্ন কিতা দেখছইন মনো আছে তো? কইলা। দরবেশে স্বপ্ন হুনিয়া কইলা, "ওবা, স্বপ্নর তাবির কওয়ার আগে পয়লা তুমার পরিচয় দেও, তুমার নাম কিতা?" বুলে, "আমার নাম আবু বকর।" "তুমার বাপর নাম কিতা?" বুলে, "কুহাফা।" বুলে, "তুমার বাড়ি কুন দেশো?" বুলে, "মক্কা শরীফ।" বুলে, "কুন বংশর মানুষ তুমি?" বুলে, "আমি হাশেমি বংশর মানুষ।" উঠিয়া কইলা, "আলহামদুলিল্লাহ, তুমার কপালে ফাটা দিছে, মামলত মারছো, আখেরি জমানার নবী জাহির অইগেছইন, তুমি তানরে দেখিয়া তান উপরে ইমান আনবায়, আর তাইন যতদিন বাঁচিবা অতদিন তুমি তান প্রধানমন্ত্রী থাকবায়, তান উফাতর বাদে তুমি মুসলিম জাহানর প্রথম প্রেসিডেন্ট নির্বাচিত অইবায়।" দেখরানি আর স্বপ্নে কতখান কইয়া দিরা, জানরার গেছে কইলে অউ অইবো। আর আমার লাখান যুদিন আদাম একজনর গেছে কইন, তে বালা স্বপ্ন কইলেও বাদ এখান তাবির করি দিবো, নষ্ট করিলিবো আপনারে। হ্যাঁ, এর বাদে আরো দোয়া আছে, আপনারা পারইন যে পড়িলাইন যান। আউযুবিল্লাহ কইয়া তো খরর বদলাইলা। হ্যাঁ, ভীতিজনক বা ডরাই গেছইন, ইলা স্বপ্ন অইলে খরর বদলাইলা, আউযুবিল্লাহ তিনবার পড়িলা। আউযুবিল্লাহ তো হকলে পাইবা। ইসলাম অলা সহজ ধর্ম, জানলে সব সুজা, আর না জানলে হকলতা বুঝা। আর আরো শক্ত, দেখইন যান পয়লা স্বাভাবিক তাপ অইতে প্যারাসিটামল দেয়, ইগিয়ে যায় না যুদি তে কিতা করবো, অ্যান্টিবায়োটিক দিবো না নি? পাওয়ার। তো আরো পাওয়ার আছে। এখন হি পাওয়ারর ওটা আপনে পড়িলাইন যুদিন, কেউরে পাইছইন না উপযুক্ত, আপনার ফেইথফুল মানুষ পাইছইন না, তে কিতা পড়বা? বুলে অ্যান্টিবায়োটিকটা পড়িলিবা। ইটা কিতা? বুলে আলহামদুলিল্লাহি আলা কুল্লি হাল। কউক্কা চাই দেখি। জুরে জুরে তিনবার। ই দোয়া যুদি পড়িলাইন, আর স্বপ্নর তাবির বাদ অইয়া থাকে, আপনার কুনু ক্ষতির কারণ অইয়া থাকে, ই দোয়া পড়ার বাদে আল্লারে ডাট্টা লাগাই দিলা। কইবা, "ইগে তো এমন বান দেওয়ার দিছে, অখন যেগু মুসিবত তার উপরে ছাড়তাম, ইগু তো আর ছাড়ার পথ বন্ধ করিলিছে।" মাত বুঝছইন না? হ্যাঁ? কউক্কা চাই, কিতা দোয়াটা কইছি? অয়। আলহামদুলিল্লাহ তো হকলে পাইরা। আর কুল্লি হাল, কুল্লি এক শব্দ আর হাল এক শব্দ। অউ শেষ। মনো রইবো নি? দেখইন যান, নিমাজুলর পশ্চিম পাড়ার মাইনষর লগে আমি খুব সম্পর্কিত। রাখালগঞ্জ বাজারো পাইবো না নি, আমি তো রাখালগঞ্জ পানিগেট তো আমার বাড়ি। আপনার লগে দেখা অইলে জিকাইমু বুলে তে অ্যান্টিবায়োটিক স্বপ্ন দেখলে কুন দোয়া পড়িতা কইছলাম, কইতা পারইন না তে বাজারো উবা বেইজ্জত। বেজার অইরা নি?